ఓం శాంతి. గుడ్ మార్నింగ్. ఇప్పుడు ప్రకృతికు శక్తి ఇచ్చి సేవ చేస్తాం. శివబాబా మహావాక్యం ఏమంటే, ప్రకృతి జీత్, విశ్వజీత్, జగజ్జీత్ అవుతారు. దీనికి స్వమానం. నేను ప్రకృతికు మాలిక్, ప్రకృతిపతి శివబాబా బిడ్డ, అజర్ అమర్ సంతానైనాను. మాస్టర్ ప్రకృతిపతి అయినాను. बनता, इन्हीं से अंबर है नीला। जो देता
प्रेममय संसार बने, प्रकृति का हम वंदन करें। प्रेममय संसार बने, प्रकृति का हम वंदन करें। प्यार करे सत्कार करे हम, करे पालना प्यार से। इनके बिना जलना बरसता, जल बिना ना संसार है। प्यार करे सत्कार करे हम, करे पालना प्यार से। इनके बिना जलना बरसता, जल बिना ना संसार है। जागे जगाए इन्हीं राहों में, आओ मिल गमन करें। प्रेममय संसार बने, प्रकृति का हम वंदन करें। प्रेममय संसार बने, प्रकृति का हम वंदन करें। सुबह की मीठी चहक हो, सूरज की वो नरम किरण। ताजगी अंतर में भरता, सुरमई शीतल पवन। सुबह की मीठी चहक हो, सूरज की वो नरम किरण। ताजगी अंतर में भरता, మనసులో డ్రిల్ ఆరంభించేస్తూ ఈ ప్రకృతి 5 తత్వాలకు శక్తి ఇచ్చే విధానం మరియు ఈ ప్రకృతి ద్వారా విశ్వం మొత్తానికి శక్తులు కిరణాలు వ్యాపక చేసే విధానం. మొదట్లో ఆకాశతత్వం. ఆకాశతత్వానికి సేవ.
నేను సర్వ ఖజానాలతో నిండి ఉండే ఆత్మ ఈ ప్రకృతి సేవలో సఫలం చేసే బేహద్ విశ్వ సేవాదారి పవిత్ర ఫరిష్తా అయినాను. నేను పవిత్ర ఫరిష్తా ఈ ఆకాశ మార్గంలో షికారిపోతున్నాను. నా పైన నిరంతరంగా పరమాత్మ శక్తి పవిత్ర కిరణాలు పడుతూ ఉంది. మరియు నా ద్వారా మొత్తం ఈ ఆకాశ మండలానికి ఆ పవిత్ర కిరణాలు చేరుతూ ఉంది. నా ద్వారా వచ్చే పవిత్ర కిరణాలు ఆకాశ మండలి ద్వారా సంపూర్ణ విశ్వానికి వ్యాపక అవుతూ ఉంది. నేను ఆకాశంలో మెరుస్తూ ఉండే ఫరిష్తా నా నలువైపులో శక్తిశాలి పవిత్ర కిరణాలు మొత్తం ఆకాశ మండలంలో వ్యాపక అవుతూ ఉంది. सुबह की मीठी चहक हो, सूरज की वो नरम किरण, ताजगी अंतर में भरता सुरमई शीतल पवन। कहता गगन हमसे ये कुछ
का हम वंदन करें। प्रेममय संसार बने, प्रकृति का हम वंदन करें। नैनों को मिलती है रोशनी, मन को मिलता सुख और चैन। परम हितकारी सबके लिए ये है, निहारते गगन के नैन। सदा हो सुरक्षा ऐसा इनकी, आओ यज्ञ हवन करें। प्रेममय संसार बने, प्रकृति का हम वंदन करें। प्रेममय संसार बने, प्रकृति का हम वंदन करें। कितना प्यारा लगे नजारा, जहाँ हरा भरा हो भरपूर। फल फूलों से महके वो उपवन, खुशियों का छलकाए नूर। कितना प्यारा लगे नजारा, जहाँ हरा भरा हो भरपूर। फल फूलों से महके वो उपवन, खुशियों का छलकाए नूर। सबको सुनाए फर्ज निभाए, हर दिन यही कीर्तन करें। प्रेममय संसार बने, प्रकृति का हम वंदन करें। प्रेममय संसार बने, प्रकृति का हम वंदन करें। शान हमारी जान हम। ఇప్పుడు
సముద్రం, జలతత్వం, దీనికి కిరణాలు ఇచ్చే విధానం. ఈ దూషితైన పరిస్థితులు, మాటలు, అశుద్ధ నీరు సముద్రంలో పోయి చేరుతూ ఉంది. అయితే నా లోపల ఉండి సమాయించుకునే శక్తి, సంపన్నంగా ఉండి సమాయించుకునే శక్తి ఈ జలతత్వాన్ని పరివర్తన చేస్తూ ఉంది. నేను మాస్టర్ సర్వశక్తివాన్ ఫరిష్ట అయినాను. నా దగ్గర ఉండే ఈ పవిత్ర శక్తి ఈ సముద్రంలో పోయి చేరి అశుద్ధ మాటల్ని, అశుద్ధ వ్యవహారాల్ని, అశుద్ధ శక్తిని ఈ జలతత్వం నుంచి పరివర్తన చేస్తూ ఉంది. నాలో ఉండి వచ్చే శక్తిశాలి కిరణాల ద్వారా ఈ సముద్రం శుద్ధంగా మారిపోతూ ఉంది. ఈ శుద్ధ జలతత్వం ఈ విశ్వంలో శక్తిశాలి కిరణాల వైబ్రేషన్ ద్వారా విశ్వ పరివర్తన చేస్తూ ఉంది. నీరు శుద్ధంగా పరివర్తన అవుతూ ఉంది. అశుద్ధ శక్తి, అశుద్ధ వైబ్రేషన్ వినాశమవుతూ ఉంది. ఇప్పుడు సూర్య అంటే అగ్నితత్వాన్ని పవిత్రం చేసే విధానం నేను జ్ఞాన సూర్య పరంపిత పరమాత్మ శివ బాబా దగ్గర ఉండి జ్వాలా స్వరూప్ కిరణాలు తీసుకొని మొత్తం విషయం నుంచి వికారాన్ని, చెత్తని భస్మం చేసి
శివశక్తి అయిన నేను ప్రకృతికు సంయోగమిచ్చే ఆత్మ. నాలో ఉండే ఈ జ్వాలా స్వరూప శుద్ధ పవిత్ర శక్తి కిరణాల ద్వారా అగ్నితత్వం కూడా శుద్ధంగా పరివర్తన అవుతూ ఉంది. నాలో ఉండే ఈ జ్వాలా స్వరూప శక్తి సూర్యుడి దగ్గర పోయి మొత్తం విశ్వంలో వ్యాపకం అవుతూ ఉంది. విశ్వంలో ఉండే అశుద్ధ శక్తి, చెత్త, చెడ్డది అంతా భస్మం అవుతూ ఉంది. మొత్తం చెత్తని బూడిద చేస్తూ ఉంది. నాలో ఉండి వచ్చే శక్తిశాలి జ్వాలా స్వరూప్ శక్తి हमारा मान है, धन्यवाद करे तहे दिल से, हम पे बड़ा एहसान है। शान हमारी जान हमारी ये हमारा मान है, धन्यवाद करे तेरे दिल से, हम पे बड़ा एहसान है। अपने कर्मों से इस विरह को शीतल सुखद सावन करे, प्रेममय संसार बने, प्रकृति का हम वंदन करें। प्रेममय संसार बने, प्रकृति का हम वंदन करें। सारे ब्रह्मांड से है अलग ये प्यारा विश्व हमारा है, हरियाली इसकी आत्मा है, सबसे अनुपम न्यारा है। सारे ब्रह्मांड से है अलग ये प्यारा विश्व हमारा है, हरियाली इसकी आत्मा है, सबसे अनुपम न्यारा है। सुख पाते इन्हीं से प्राणी मात्र, इनको अब जीवदान करें। प्रेममयी संसार बने, प्रकृति का हम वंदन करें। प्रेममयी संसार बने,
प्रकृति का हम वंदन करें। उपजाते अन्न प्राण जगाते कुदरत की है ये देन। सुखमय बने सारा जगत ये, ओ हंसी हर दिन हर रैन। उपजाते अन्न प्राण जगाते कुदरत की है। పృథ్వీ తత్వానికి అంటే ఈ భూమికు శక్తి ఇచ్చే విధానం నేను నా సహనశీలత శక్తి ద్వారా భూమాతకు సహన శక్తి ఇస్తూ ఉన్నాను. భూమాత అనేక ప్రకారాన్ని వికారాలు బరువుతో నిండి ఉంది. నేను శక్తిశాలి పవిత్ర ఆత్మ ఈ భూమిలో ఎక్కడ కాలు పెట్టినా అక్కడ వికారాలు భస్మ అయిపోయి ఆ స్థానం శుద్ధమవుతూ ఉంది. సాత్వికంగా అవుతూ ఉంది. శివ బాబా దగ్గర ఉండి ఆ పవిత్ర శక్తి తీసుకొని ఈ భూమిలో ఉండే తోటలో శుద్ధమైన తోట తయారవుతూ ఉంది. శివ బాబా తోటకు అధికారి. ఈ భూమిలో సర్వ మానవ జాతిలో శుద్ధమైన విచారాన్ని బీజం వేస్తూ ఉన్నారు.
ఈ శుద్ధ విచారాన్ని బీజంతో శుభ భావన, శుభకామన ఒక బీజంతో, విత్తనాలతో ఈ భూమిలో సాత్విక విచారాలు నిండిపోతూ ఉంది. అశుద్ధ విచారాన్ని బీజాలు సమాప్తి అయిపోతూ ఉంది. दे सुखमय बने सारा जगत, ये हो हसीन हर दिन हर रैन। मंगलमय मधुर दिव्य ध्वनि से आओ अभिवादन करें। प्रेममय संसार बने, प्रकृति का हम वंदन करें। प्रेममय संसार बने, प्रकृति का हम वंदन करें। रोग सभी दूर करते हैं। सुंदर लगता सारा संसार, वन उपवन जो सजते हैं। दवा यही बन कर हमारे रोग सभी दूर करते हैं। सुंदर लगता सारा संसार, वन उपवन जो सजते हैं। बनकर देव पालना दे, इनको फिर सघन करे। प्रेममय संसार बने, प्रकृति का हम वंदन करें। प्रेममय संसार बने, प्रकृति का हम वंदन करें। विलुप्त ना हो जाए कहीं ये, जिंदा ना रह पाएंगे। इनके होने से ही तो प्राणी मात्र मुस्काएंगे। विलुप्त ना हो जाए ఇప్పుడు వాయుతత్వాన్ని పవిత్ర శక్తిశాలిగా చేసే విధానం
పవిత్రతాది శక్తి, శాంతి మరియు శీతలత శక్తి ద్వారా ఈ వాయుతత్వాన్ని పవిత్రం చేసి నేను ఆత్మ శాంతి మరియు పవిత్రతతో నిండి ఉన్నాను. పవిత్ర శాంతి స్వరూప ఫరిష్తా అయినాను. ఈ పవిత్ర శాంతి వైబ్రేషన్ ద్వారా నేను ఈ వాయు మార్గంలో మొత్తం విశ్వంలో షికారిపోతున్నాను. నాలో ఉండి వచ్చి ఈ పవిత్ర వైబ్రేషన్, శాంతి వైబ్రేషన్ ఈ గాలిలో నిండిపోయి ఈ వాయుతత్వం పవిత్ర శుద్ధంగా మారి ఆత్మికత నిండిపోదా ఉంది. సంపూర్ణ విశ్వం ఈ పవిత్ర వాయువుతో నిండిపోదా ఉంది. ఈ తరంగాలు, పవిత్ర తరంగాలు, శాంతి తరంగాలతో ఈ వాయుతత్వం మొత్తం విశ్వాన్ని ఆనందిస్తూ ఉంది. అందరూ ఈ చల్ల గాలితో, పవిత్ర గాలి దీంట్లో విశ్వంలో ఉండే సర్వాత్మలు ఆనందిస్తూ ఉన్నారు. प्रकृति का हम वंदन करें, प्रेममय संसार बने। प्रकृति का हम वंदन करें। जन्मा है विज्ञान इन्हीं से, आध्यात्म इसकी पहचान। इसमें समाया